އަނެއްކާވެސް މިއޮތީ ހަމަ ވަރަށް ހާއްސަ އިވެންޓެއްގެ މައުލޫމާތުކޮޅެއް ތިބޭފުޅުންނާ ހަމައަށް ހިއްސާކޮށްލުން. އެގޮތުން އެކު އެކީގަ ނަމުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ހާއްސަ އިވެންޓަކާ ގުޅޭގޮތުން ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތު ހިއްސާކޮށްދެއްވުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކު ސްޓޫޑިއޯގެ ދެބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އެސިސްޓެންޓް މެނޭޖަރ މާކެޓިން އެންޑް ޕީއާރް، އެއީ އެޗްޑީސީގެ ފަރާތުން ބައިވެރިވެވަޑައިގަންނަވަނީ މުހައްމަދު ސިރާޖް. ދެން ހަމައެއާއެކު މި އިންނެވީ ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް، އެއީ ހުޅުމާލެ ޕޮލިސްގެ ފަރާތުން މުހައްމަދު ޝަރީފް. ހުޅުމާލެއާ ގުޅުން ހުރި އިވެންޓެއްކަން މިހާ ހިސާބުން މި ބެލުންތެރިންނަށް ހަމަ ގައިމުވެސް ސާފުވެވަޑައިގަންނަވާނެ. ދެބޭފުޅުން ވެސް ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މީގެ މި ތިބޭފުޅުންގެ އިވެންޓުގެ ނަމަށް ބަލާލާއިރުގަ އެކު އެކީގަ އިނގޭތޯ، އެކު އެކީ މި ނަމުގަ ތިބޭފުޅުން މި އިވެންޓް ކުރިއަށް ގެންދަނީ. އެތެރެއިން މީގެ މި ތަފްސީލް ތިބޭފުޅުން ކައިރިން އަހާލާނަމޭ ކޮބާތޯ، ކޮން ބައެއް ކޮން ކަމެއް އެކު އެކީގަ ކުރިއަށް ދާ ވާހަކަތޯ މި؟ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނަށް މިފަދަ ފުރުސަތެއް ޓީވީއެމުން ފަހިކޮށްދެއްވި ކަމަށްޓަކާ. ދެން މީގަ ފުރަތަމަވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުމެންގެ މި އިވެންޓުގަ ހަމަ މީޑިއާ ޕާޓްނަރެއް ގޮތުގަ ޓީވީއެމް ހަރަކާތްތެރިވެ. އެހެންމަ މި އެކަމަށްޓަކާވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ތިބޭފުޅުންނަށް އަރިސްކުރަން. އަޅުމެންގެ މި ހަރަކާތަކީ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ގެންދެވޭ ހަރަކާތެއް. އަޅުމެންގެ މުޖުތަމަޢުގަ އެކުދިން، އެ ފަރާތްތަކާމެދު ދެކޭ ގޮތާ މި ހިނގާދާ ކަންތައްތަކަށް މި ހޭލުންތެރިކަން އިތުރުކޮށް، މި ކަންތައްތަކަށް އަހުލުވެރިކުރުވުމަށްޓަކާ މީގެ އެއް މަގްސަދަކީ. ދެވަނަ މަގްސަދަކީ އެކުދިން އެކުދިންގެ ގެއިން ނިކުމެ އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލާނެ ފުރުސަތެއް ފަހިކޮށްދިނުން. އެކުދިންނޭ މި އެހެން ދެންނެވި ކަމުގައި ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ހުރިހާ ފަރާތްތަކަށް މިއަދު ވަނީ މި ފުރުސަތު ހުޅުވާލެވިފަ. ދެން މި ފޭސް 2ގަ ހިޔާ ޕާކުގަ މި ހަރަކާތް ކުރިއަށް މިދަނީ. މި އެކި ކަހަލަ ކުޅިވަރުތަކާ ބައިވެރިވެވޭނެ އެކި ކަހަލަ މި ފުރުސަތުތައް އެކޮޅުގަ ހުންނާނެ ފަހިވެފަ. މި މިސާލަކަށް ލޯފަން ކުއްޖަކަށް ކިހިނެއްހޭ ބައިވެރިވާނީ؟ ލޯފަން ކުއްޖަކު ހުންނާނެ، ލޯފަން ކުދިންނަށް ވެސް ބައިވެރިވެވޭނެ އެކި ކަހަލަ ގޭމްސްތައް. އެކުދިންނަށް އެކުދިންގެ ހުނަރު ދައްކާލެވޭނެ ގޮތްތައް އެކޮޅުން އެ ފުރުސަތު ފަހިކޮށް މިދެނީ. މިއާ އެކުގަ އެކި ކަހަލަ ޑިސެބިލިޓީސް ހުންނަ ކުދިންނަށް ވެސް ހަމަ ކުޅިވަރުތަކުގަ ބައިވެރިވެވޭނެ ގޮތަށް ކުޅިވަރުތައް މި އަތުރާލެވިފަ މިވަނީ. އަޅުމެން ހަމަ މި ފުރުސަތު މިގޮތަށް މިހެން ފަހިވެފަ އޮތީމަ ހުރިހާ ފަރާތްތަކަށް އިލްތިމާސްކޮށްލަން ބޭނުންވޭ މީގަ ބައިވެރިވެދޭން. މިކަހަލަ ހަރަކާތްތައް ކުރިއަށްދާއިރުގަ ދެން އާންމު ގޮތެއްގަ މި ވަރަށް ގިނަ އިތުރު އެހެން ކަންކަން ވެސް އެބަ ހުރޭ. ވަރަށް ގިނަ ބަޔަކާ މި އެކީ މި ކަހަލަ ހަރަކާތްތައް މި ކުރިއަށްދަނީ. ކޮން ކަހަލަ އިތުރު ކަންތައްތަކެއްތޯ މި ހަރަކާތުގެ ތެރެއިން ފެންނަނީ؟ މި ހަރަކާތް ރޭވިފަ އޮތީ ވަރަށް ގިނަ ހަރަކާތްތަކެއް އޭގެ ތެރޭގަ ކުރިއަށް ދާ ގޮތަށް. ދެން މީގެ މި އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ޕޮލިސްއާ، އެޗްޑީސީއާ އަދި އޭގެ އިތުރަށް ކޮންބޭފުޅުންނެއްތޯ ދެން؟ ވީލްޗެއާ އެސޯސިއޭޝަން. ވީލްޗެއާ އެސޯސިއޭޝަންއާ މައިގަނޑު ގޮތެއްގަ ގުޅިގެން ކުރިއަށް މި ގެންދަނީ. އެހެންމަ މި އަޅުގަނޑުމެން އެކީގަ މި މަސައްކަތް ކުރަނީ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް މި އެބޭފުޅުންނަށް ވެސް ހަރަކާތްތެރިވެލާނެ ވަގުތުކޮޅެއް ހޯދައިދިނުމަށް. އާންމު ގޮތެއްގަ އެބޭފުޅުންނަކީ މީގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންނަކީ ހަމަ މި އެބޭފުޅުންގެ އަމިއްލަ މަސައްކަތްތައް ވެސް ކުރައްވާ، އަދި ވަޒީފާތައް ވެސް އަދާ ކުރައްވާ، އެހެން އުޅުއްވާ ބޭފުޅުން. އެހެން ނަމަވެސް، ހަމަ އޭގެ ތެރޭގަ އެބަ އުޅުއްވާ އެ ކަހަލަ ފުރުސަތެއް ވެސް ނެތް، އަދި ގޭ ތެރޭގަ ވަރަށް ގިނަ ވަގުތު ހޭދަކުރަން ޖެހޭ ފަރާތްތައް. މި އެހެންވީމަ، މި އެ މާހައުލު ނުކުމެލާ ބޭރުގަ ހަރަކާތްތެރި ވެލެވޭނެ ފުރުސަތެއް ހޯދާ ދިނުމަށް އަޅުގަނޑުމެން އެކީގަ ގުޅިގެން މި މަސައްކަތް ކުރަނީ. ދެން މި މަސައްކަތުގަ އަޅުގަނޑުމެންގެ މި ހަރަކާތާ އެކީގަ ބައިވެރިވާ ބައިވަރު، ހާއްސަ ގޮތެއްގަ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ އެކީ ގުޅިގެން މަސައްކަތް ކުރާ ވަރަށް ގިނަ ޖަމިއްޔާތަކެއް އެބަހުރި. މި ޖަމިއްޔާތަކުން ވަރަށް ބޮޑު އެހީތެރިކަމެއް އަޅުގަނޑުމެންނަށް ދޭ. ދެން އަޅުގަނޑުމެން އެޗްޑީސީގެ ފަރާތުން އަޅުގަނޑުމެން މި ހަރަކާތުގަ މި ބައިވެރިވާ ސަބަބަކީ، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަންދޭ މުޖުތަމަޢުގަ މިފަދަ ފަރާތްތައް ބައިވެރިކޮށްގެން އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ ގޮތްތައް ހޯދުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑުމެން އެކަމަށް އިސްކަން ދިނުމުގެ ގޮތުން މިހާރުވެސް އަޅުގަނޑުމެން އެމްއޭޕީޑީއޭ، މި ހުޅުމާލޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ޖަމިއްޔާ ގުޅިގެން ހަމަ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އެބޭފުޅުންނަށް އެހީތެރިކަން ދިނުމުގެ ގޮތުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ބޭނުންވާ ވެހިކަލްގެ ޑްރައިވަރުގެ ސެލަރީ އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ފޯރުކޮށްދޭން. ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަސް ވެއްޖެ އަޅުގަނޑުމެން ޑްރައިވަރުން ހަމަޖައްސާދީފަ އެގޮތަށް. ދެން އެބޭފުޅުންގެ ވެހިކަލް ރެގިއުލާކޮށް މެއިންޓެނެންސް ކަންތައް އަޅުގަނޑުމެން މި ހަމަޖައްސާދެނީ މިހާރުވެސް އިނގޭތޯ އެ ޖަމިއްޔާގެ މި ހަމަ ރިކުއެސްޓާ އެއްކޮށް. ދެން މީ ހަމަ އެބޭފުޅުންނަށް އަޅުގަނޑުމެން ކޮމިއުނިޓީއަށް ޓަކާ އަޅުގަނޑުމެން ކޮށްދޭ، އަޅުގަނޑުމެން ވެދޭ އެހީތެރިކަމެއް. އޭގެ އިތުރަށް ވެސް އަޅުގަނޑުމެން އެޗްޑީސީގެ މުޅި ހުޅުމާލެ ޑިޒައިން ކުރުމާ، ހުޅުމާލޭގެ އިމާރާތްތައް ބައްޓަން ކުރުމާ، މިކަންކަމުގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެން މިހާރު މިދަނީ ވަރަށް ބޮޑަށް މާސްޓަރ ޕްލޭންގެ ތެރެއަށް މި އެކްސެސިބިލިޓީގެ ވިސްނުން ގެނެސްގެން. މިހާރު އެގޮތުން އަޅުގަނޑުމެން މި މަގުތަކުގަ ވީލްޗެއާ އެކްސެސިބަލް ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. މިހާރުވެސް ބައެއް ސަރަހައްދުތަކުގަ އަދިވެސް މުޅިން އެކްސެސިބަލް ނޫން. އެހެންވެ އެ ސަރަހައްދު ވެސް ބަދަލުކުރުމަށް މަސައްކަތް މިހާރު ހިނގަމުން ދަނީ. އެހެންނަމަވެސް ވަރަށް ގިނަ ތަންތަނުގަ ޕޭވްމަންޓްތަކަށް އަރާ ފޭބުމުގަ ވީލްޗެއާއިން ހަމަ ފަސޭހަކޮށް ދެވޭ ގޮތަށް މިހާރު ހުންނާނެ ހެދިފަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ އިމާރާތްތަކުގަ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އެކްސެސިބަލް ވާގޮތަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެންގެ ހާއްސަކޮށް މި ފްލެޓް އިމާރާތްތަކާ މި ކަންކަން އަޅުގަނޑުމެންގެ ސްޓޭންޑަޑެއް ކަނޑައަޅައިގެން މިއުޅެނީ އެފަދަ އިމާރާތްތަކުގަ އެކްސެސިބަލް ވާން ޖެހޭނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އިމާރާތްތަކުގަ މިހާރު ހުންނާނެ ވީލްޗެއާ އެކްސެސިބަލް ވާގޮތަށް. ދެން ތަންކޮޅެއް ކުރީގެ ބައެއް އިމާރާތްތަކުގަ އަދި އެބަހުރި އެކްސެސިބަލް ނޫން. އެހެންވީމަ އެ ތަންތަން ބަދަލުކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މިހާރުވެސް މިދަނީ ކުރަމުން. ފޭސް 2ގަ ހުރި ބައެއް އިމާރާތްތަކުގަ އެބަހުރި މިގޮތަށް އެކްސެސިބަލް ނޫން ތަންތަން. އެހެންވީމަ އެ ތަންތަން ބަދަލުކުރުމުގެ މަސައްކަތް މިހާރުވެސް އެބަ ގެންދަން ކުރިއަށް. އޭގެ އިތުރުން މި ވަރަށް އަވަހަށް އަޅުގަނޑުމެންގެ މިހާރު ޕްލޭން ކުރެވިގެން ކުރިއަށް ދާ މަސައްކަތެއް ވަރަށް އަވަހަށް ފެށޭނެ. އިރާދަކުރެއްވިއްޔާ މި ވީލްޗެއާ ރޭމްޕެއް އެބޭފުޅުންނަށް މޫދަށް އެރެވޭނެ ގޮތަށް އޭގެ މި ބޭނުންވާ ސާމާނު އަޅުގަނޑުމެން ބޭރުން ގެންނަން ޖެހޭ ބައެއް ސާމާނު ގެނައުމުގެ މަސައްކަތް މިހާރު މިދަނީ ކުރަމުން. އެހެންވީމަ އެބޭފުޅުންނަށް އެފަދަ ފަރާތްތަކަށް މުޖުތަމަޢުގަ ބައިވެރިވެގެން އުޅެވޭނެ ފުރުސަތު ހޯދާދިނުމަށްޓަކާ އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރަން. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން ވަރަށް އިސްކަންދޭ ކަމެއް ޕޮލިސްގެ ފަރާތުން މި ރާވާ ހަރަކާތުގަ އަޅުގަނޑުމެންނަށް ދެވެން އެހީތެރިކަމެއް ދިނުން. އެހެންވީމަ މި ހަރަކާތް ކުރިއަށް ގެންދިއުމުގަ އަޅުގަނޑުމެންގެ އޮޕަރޭޝަންސް ޓީމް، އަޅުގަނޑުމެންގެ އިވެންޓް ޓީމް، އެބޭފުޅުންގެ ފުލް ސަޕޯޓް ލިބޭނެ މި ހަރަކާތް ކުރިއަށް ގެންދިއުމަށް އެތަން ތައްޔާރު ކުރުމާ އަދި މި ބޭނުންވާ ހުރިހާ ސަޕޯޓެއް ހޯދާދިނުމަށްޓަކާ. މީގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން މި ހަރަކާތް ކުރިއަށް މިދަނީ ހުޅުމާލޭގަ ފޭސް 2ގަ. ދެން ހުޅުމާލޭގަ މި ހުޅުމާލެއަކީ މިހާރުވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ރާއްޖޭގެ އެންމެ ބޮޑަށް މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އެކްސެސިބިލިޓީ އެންމެ ބޮޑަށް ފޯރުކޮށްދެވިފަ އޮތް އެއްތަނަކަށް މިހާރު ވާނެ. އޭގެ އިތުރަށް ހުޅުމާލެ ފޭސް 2ގަ މިފަދަ އިވެންޓެއް، މިފަދަ ބޮޑު އިވެންޓެއް ބޭއްވޭ އަޅުގަނޑަށް ހީވަނީ ފުރަތަމަ ފަހަރު. އެހެންވީމަ މިވެސް އަޅުގަނޑުމެން މިކަމަށް ދޭ އަހައްމިއްޔަތު އަންގައިދޭ. ސިރާޖް ތި ފާހަގަކުރެއްވި ގިނަ ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުވެސް ފާހަގަކުރެވޭ ބައެއް ކަންތައްތައް ހަމަ މި އެބަހުރި. މީގެ ތެރޭގަ މާލެ ސަރަހައްދަކީ ދެން ރާއްޖޭގެ އާބާދީ އެންމެ ބޮޑު ސަރަހައްދަށް ވެފަވާއިރުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް މާލެ މީ ހަމަގައިމުވެސް މިހާރު އުޅެން، ހެދިފެދިވެ އުޅެން، ނިކުމެ އުޅެން، ހަރަކާތްތެރިވެ އުޅެން އެހާ ރައްކާތެރި އެހާ ފަސޭހަ ތަނަކަށް ވެސް ނުވޭ. އެހެންވީމަ ވަރަށް ގިނަ އަދަދެއްގެ ފަރާތްތަކެއް ހުޅުމާލޭގަ ދިރިއުޅޭ ތަން އަޅުގަނޑުމެންނަށް ފެންނަން ވެސް ފެނޭ. ދެން ތިބޭފުޅުންގެ އިމާރާތްތަކާ ތިބޭފުޅުން މި މަގުތަކާ ޑިޒައިން ކުރައްވާއިރުގަ އެ ބަދަލުތައް، އެ ހެޔޮ ބަދަލު އެ ހުރިހާ ފަރާތްތަކަށް އެކްސެސް ވެވޭނެ ގޮތަށް ތިބޭފުޅުން މަގުތަކަށް ބަދަލު ގެންނަވާ މަންޒަރު ވެސް އަޅުގަނޑުމެންނަށް ފެނޭ. އެހެންވީމަ ހުޅުމާލޭގަ ޖާގަ އޮތް ތަނެއްގަ އެ ފަރާތްތަކަށް ހިތްހަމަޖެހިގެން އަދި ރައްކާތެރިކަމާއެކު އެހެން ވެސް އަޅުގަނޑުމެން ފަދަ އެހެން މީހުންނާ އެކުގަ އެކުއެކީގަ މި އެ މުޖްތަމަޢެއް ހިއްސާ ކުރާ ބަޔަކަށް އެ ފުރުސަތު އެކްސެސިބިލިޓީ އެ އޮންނަ އޮތުން އެގޮތަށް ބަދަލުކުރުމުގެ ވިސްނުންފުޅު ތިބޭފުޅުން ގެންގުޅުއްވުން އެ ހަމަ އަޅުގަނޑު ހިތުން ހަމަ މިކަމުގެ ހަމަ ހެޔޮ ފާލެއް ގޮތުގަ މި ފާހަގަކުރަން. ދެން ތަފާތު ނުކުޅެދުންތެރިކަން ހުންނަ އެކި ފަރާތްތަކުގެ މި ނީޑްތައް ތަފާތުވާނެ. ވީލްޗެއާގަ އުޅުއްވާ މި އުޅެން ޖެހިފަވާ ބައެއް ފަރާތްތައް އުޅޭއިރުގަ ލޯފަން ކުދިންނާ އަދި އެނޫން ވެސް ނުކުޅެދުންތެރިކަން ތަފާތު މި ޑިސެބިލިޓީތައް ހުންނަ ކުދިންތައް އެބަ ފެނޭ. އެގޮތަށް ބަލާއިރުގަ ތިބޭފުޅުންނަށް މިހާތަނަށް މި ހުރިހާ ދާއިރާގެ ކުދިންނަށް މި ނޫނީ އެ ހުރިހާ ފަރާތްތަކެއް ރެޕްރެޒެންޓް ކުރާ ފަރާތްތަކާ އެކުގަ ތިބޭފުޅުންނަށް ކިހާ ގާތުން ކިހާ ވަރަކަށް މަސައްކަތް ކުރެވޭތޯ މި ހުރިހާ ދާއިރާތަކަށް؟ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމަށް ފެންނާނީ ވީލްޗެއާ އެކްސެސިބިލިޓީ އެހެންނޫންތޯ ހުރިހާ ތަނެއްގެ ރޭމްޕްތައް ހެދޭތަން. އެހެންނަމަވެސް އެހެން ނުކުޅެދުންތެރިކަން ހުންނަ އެކި އެކި ފަރާތްތަކަށް ބަލާއިރުގަ ކިހިނެއްތޯ ތިބޭފުޅުން އެކަން ފާހަގަކުރައްވަނީ؟ މި ވަރަށް މުހިއްމު ސުވާލެއް. އަޅުގަނޑުމެން މި ހަމަ ވަރަށް ކުރިއްސުރެ މަސައްކަތް ކުރަމުން މި އަންނަނީ މިކަމާ ގުޅުންހުރި ޖަމްޢިއްޔާތަކާ އެސޯސިއޭޝަންތަކާ އެކީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ އަމިއްލަ ވިސްނުމުން ކަންކަން ކުރުމަށްވުރެ އިތުރަށް އެބޭފުޅުންގެ ޚިޔާލާ މަޝްވަރާގެ އެއާ އެކީގަ ބޭނުންކޮށްގެން ކުރިއަށް ދާ ގޮތުގަ. ދެން މިގޮތުން އަޅުގަނޑުމެންގެ މިހާރުވެސް ޑިސެބިލިޓީ އެމްބެސެޑާސްގެ ގޮތުގަ ދެބޭފުޅުން އަޅުގަނޑުމެން އުޅުއްވާނެ. އެހެންވީމަ މިކަމާ ގުޅުންހުރި އެއީ ލޯފަން މީހުންނާ އެކްސެސިބިލިޓީ ކަމަށްވިޔަސް އަދި މި އަޑު އިވުން މަހުރޫމްވެފައިވާ ފަރާތްތަކަށް ވިޔަސް އަދި ވީލްޗެއާ ބޭނުންކުރާ ފަރާތްތަކަށް ވިޔަސް މި ކޮންމެ ފަރާތަކަށް ގުޅުންހުރި ކަމެއް ކަމުގަ ވިޔަސް އެކަމެއް އަޅުގަނޑުމެން ނިންމާ އިރުގަ މިދެންނެވި އެމްބެސެޑާސްއާ ގުޅިގެން އެބޭފުޅުންގެ ޚިޔާލު އަޅުގަނޑުމެން ހޯދަން، މަޝްވަރާ ހޯދަން. ދެން މީ އަޅުގަނޑުމެންނަށް މިކަންކަން ކުރުމަށް އޮތް ވަރަށް ފަސޭހަ ފުރުސަތެއް. އެބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މި ކޮމިއުނިޓީގެ އާ ގުޅުން ހުރި މައުލޫމާތު ލިބޭ. އެބޭފުޅުން ފާހަގަކުރައްވަން މިހާރުވެސް ހުޅުމާލޭގަ އެކަހަލަ އެބޭފުޅުންނަށް ދަތިވާ ގޮތަށް ކަމެއް ހުރި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް. އެހެންވީމަ ފާހަގަކޮށްދިނީމަ އަޅުގަނޑުމެން އެކަމެއް ރަނގަޅު ކުރުމަށް. އެހެންވީމަ މި އަޅުގަނޑުމެން މި ކޮމިއުނިޓީއާ ވަރަށް ބޮޑަށް ގުޅިގެން މިދެންނެވި ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކުގެ ކަންކަމުގަ ޝާމިލްވެގެން އުޅޭ ކޮމިއުނިޓީތަކާ އަޅުގަނޑުމެން ގުޅިގެން މަޝްވަރާ ކުރިގެން ކުރިއަށް ގެންދަނީ. މި އެޗްޑީސީން މި ނިންމާ ނިންމުންތަކާ މަގުތަކަށް މި ގެންނަ ބަދަލުތަކާ މި އެކްސެސިބިލިޓީއަށް މި ކުރާ ގިނަ މަސައްކަތްތައް ދެން ތަންފީޒު ކުރުމުގަ ބޮޑަށް މި ހަރަކާތްތެރިވަނީ ފުލުހުން. މި މަގުމަތީގަ މި އެބޭފުޅުން މި އުޅުއްވާއިރުގަ ދިމާވާ ދަތިތަކާ މިކަހަލަ ކަންކަން ވެސް އެންމެ ގާތުން ފެނިވަޑައިގަންނަވާނެ އެއްބަޔަކަށް ހަމަގައިމުވެސް ފުލުހުން ވާނެ. ކޮން ކަންތައްތަކެއްތޯ ފާހަގަ ކުރެވެނީ؟ މީ ވަރަށް ރަނގަޅު ސުވާލެއް ތީ މި އަޅުގަނޑަށް އަމާޒު ތި ކުރެއްވީ. އިނގޭތޯ މި ހަރަކާތަކީ ހަމަ ގައިމުވެސް ތި ދެންނެވި ކަންތައްތަކަށް ބެލިގެން އަޅުގަނޑުމެންނަށް ރޭވިގެން ކުރިއަށް ގެންދާ. އަޅުގަނޑުމެންގެ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެން ގޭގެއަށް ޒިޔާރަތް ކޮށްފަ މީހުންގެ ހާލު ބަލާ އޮޅުން ފިލުވާ މި ހެދި ހެދުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އިހުސާސް ކުރެވުނު މި ބޭފުޅުން، މި ބޭބޭފުޅުން އުޅުއްވާ ހާލު، މި ކުދިން އުޅޭ ހާލު، އެމީހުންގެ އިހުސާސްތައް. އެހެންވީމަ މިކަހަލަ ކަމެއް ކުރުމުގެ ނީޑް އޮތްކަން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނު. އެހެންވީމަ އަޅުގަނޑުމެން މި ނިކުތީ ރައްޔިތުންގެ ހޭލުންތެރިކަން މިއަށް އިތުރުކޮށް، މިކަންކަމަށް ހައްލު ހޯދަދިނުމަށްޓަކާ، މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ބެލިކަމުގަ ވިޔަސް، މިފަދަ ފަރާތްތަކަށް ދަތިވާ ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެ ކަންތައްތަކަށް މަގުފަހިކޮށް، އެ ހައްލު ހޯދުމަށް މަގުފަހިކުރުމުގެ ގޮތުން މި ހަރަކާތް ރޭވިގެން ކުރިއަށް މިދަނީ. ދެން ކުރީގެ ސުވާލުގަ ހަމަ މި ޖަވާބު ދަންނަވާލަން ބޭނުންވޭ. މި ހަރަކާތުގަ ތި ހުރިހާ ޑިސެބިލިޓީސް، އެއީ އޯޓިޒަމް އެސޯސިއޭޝަން އެބަ ބައިވެރިވޭ، ބްލައިންޑް އެސޯސިއޭޝަން ބައިވެރިވޭ، ޑެފް އެސޯސިއޭޝަން ބައިވެރިވޭ، މި ޕެރައޮލިމްޕިކް ކޮމިޓީ އެބަ ބައިވެރިވޭ، މިހެން ގޮސް ހަމަ މި މިނިސްޓްރީ ވެސް އެބަ މީގަ ޝާމިލްވޭ އިނގޭތޯ. ދެން މި ހުރިހާ އެންމެންގެ ބައިވެރިވުމާ އެކީގަ އަޅުގަނޑުމެން މި ކުދިންނަށް މި ރީޗް ވެވެނީ. މި ކޮމިއުނިޓީ އެއްކޮށް ކަހަލަ ގޮތަކަށް އެދުވަހު އެތަނުން ފެނުމުގެ ފުރުސަތު މިއޮތީ ފަހިވެފަ. ދެން މި ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މިފަދަ ހަރަކާތެއް ކުރިއަށް ގެންދެވެނީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެއްބާލުމާ އެކުގަ. މި ހަރަކާތަށް ވެސް ހަމަ އެފަދަ ފަރާތްތަކުގެ އެހީތެރިކަމާ އެއްބާލުން އެބަ ލިބޭ. އޭގެ ތެރޭގަ ހަމަ މި އެސިސްޓެޑް ލިވިން، އޭޑީކޭ ޖެނެރަލް ޓްރޭޑިން، މިހެން ގޮސް ދަންނަވާނެ ކަން ވަރަށް ގިނަ ބޭފުޅުންގެ މި އެޗްޑީސީއަކީ މީގެ މެއިން ޕާޓްނަރ ގޮތުގަ ހަމަ ހަރަކާތްތެރިވާ ފަރާތް. މި އެހެންވީމަ މިދެންނެވި މަގުން ކުރިއަށް ދިއުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ހަރަކާތެއް މި ހަރަކާތަކީ. އެންމެ މުހިއްމު މަގްސަދެއް މި ރައްޔިތުން ހޭލުންތެރި ކުރުން މިކަމަށްޓަކާ. މިކަމުގަ ދިމާވާ ކަންތައްތައް އެކުދިންގެ އިހުސާސް އެނގޭނެ އެކުދިންނާ އެކުގަ މަސައްކަތް ކޮށްލާފި މީހަކަށް. އެކުދިންގެ ދުލުން އަދި އެހެން ފާޅު ކުރީމަ އެވަގުތު އެތަނުގަ ހުރެގެން އިހުސާސް ކޮށްލެވުނަސް ގިނަ ބަޔަކަށް މިކަންކަން މި ތަޖުރިބާ ކޮށްލާ، އިހުސާސް ކޮށްލުމުގެ ފުރުސަތެއް ނުއެއް ލިބޭ. އެހެންވީމަ މި ފުރުސަތަކީ އެގޮތަށް އެހެން ފަހިކޮށްދޭ ފުރުސަތެއް. މި ފުރުސަތަކީ އެކަންކަމަށް އަހުލުވެރި ކުރުމަށްޓަކާ ދޭ ފުރުސަތެއް. މީހުން ހޭލުންތެރި ވާންވީ ކޮން ކަމަކަށްކަން ބުނެދޭ ފުރުސަތެއް. އެ ކުދިންނަށް އެ ކުދިންގެ އުފާވެރިކަން ގެނުވަދިނުމަށްޓަކާ ފަހިވާ ފުރުސަތެއް. އެހެންވީމަ މި ފުރުސަތުގަ ހަމަ އަޅުގަނޑުމެން އަދިވެސް އިލްތިމާސް ކޮށްލަން ބޭނުން ހުރިހާ އެންމެން ބައިވެރިވުން. ހުރިހާ އެންމެން ބައިވެރިވުން. އިނގޭތޯ ތީ އަޅުގަނޑު މި ސުވާލަކަށް އޮތް އެއް ސުވާލު. އިނގޭތޯ މީގަ ތިބޭފުޅުން މި ހުރިހާ ޑިސެބިލިޓީ މި ހުރިހާ އެންޖީއޯސްތަކާއެކު ގުޅިގެން މަސައްކަތް ކުރާއިރުގަ މީގެ ތެރޭގަ ހަރަކާތްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު މި އޮންނަނީ ނޫނީ ޒިޔާރަތްކޮށް އެކަމުގެ ތެރޭގަ ޝާމިލްވެ އުޅުމުގެ ފުރުސަތު މި އޮންނަނީ އެފަދަ ފަރާތްތަކަށްތޯ ނޫނީ އާއްމުން ވެސް މީގަ ބައިވެރިވުމުގެ ފުރުސަތު އެބައޮތްތޯ؟ އެ ހަގީގަތުގަ އަޅުގަނޑަށް ސިފަވަނީ ތަފާތަކީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންތަކުގެ އެ ތަފާތު ނުކުޅެދުންތެރިކަމާއެކު އެކުދިންގެ ވެސް ހިޔާލާ ވިސްނުމާ ކަންކަމުގަ މި އިހުސާސްތަކާ ވެސް ތަފާތުވާނެ. އެހެންވީމަ އެ ކޮމިއުނިޓީތައް ގުޅޭއިރުގަ އޭގެ ތެރެއަށް އެހެން މީހުން ވެސް އެކުވާން އެބަ ޖެހޭ. މުޅި މުޖްތަމަޢުގެ އެންމެން މީގެ ތެރޭގަ މި ޝާމިލްވުމުގެ ފުރުސަތު އޮތުން ވަރަށް މުހިއްމު. ކިހިނެއްތޯ އާއްމުންނަށް މި ހުރިހާ ފަރާތަކާ އެކުގަ މި ކުޅިވަރު ހަރަކާތްތަކާ އެ ކުރިއަށް ދާ ހަރަކާތްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު އޮންނާނެތޯ؟ ފުރުސަތު އޮތީ ހުޅުވިފަ އިނގޭތޯ. އަޅުމެން އެ ވާހަކަ ދަންނަވަން އަޅުން މަސައްކަތް މި ކުރީ. މި ހުރިހާ ރައްޔިތުން ޝާމިލް ވެގެން އަޅުމެންނަށް މި ނަތީޖާ ނެރެވެން އަންނަނީ. އެކުދިން ބައިވެރި މި ކުރުވަނީ، އެކުދިންނަކީ ގޭތެރޭގަ އަބަދު ތިބެންޖެހޭ ކުދިންނަށް ނުވާތީ. އެކުދިން ނުޖެހޭ އަބަދު ގޭތެރޭގަ ތިބޭކަށް. އަޅުމެން އެބަ ޖެހޭ އެކުދިން ނެރެ އަޅުމެންނާ އެކުގަ އެކުދިން ތިބިކަން އެ ބަލާގަންނަން، އޭތި ދައްކުވާދޭން. އެހެންވީމަ އެ ބަލާގަންނަ ގަތުމުގަ ފޭސް 2ގަ ހިޔާ ޕާކަކީ އަޅުމެން މި ކޮމިއުނިޓީ އެންމެ ގިނައިން ގެދަވާ އެއް ސަރަހައްދު އެއީ. އެންމެ ގިނަ ބަޔަކު އެއްތަނަކަށް ޖަމާވާ ސަރަހައްދު މި. އަޅުމެން ކިރިޔާވެސް ނޭވާލާނެ ވަގުތެއް ހޯދާލަން ބޭނުންވާ މީހާ އަންނާނެ މިތަނަށް. އެހެންވީމަ މި ހުރިހާ އެންމެން މިތަނަށް އައިސް އެމީހުންނާ އެކު ބައްދަލުކޮށް ޝާމިލްވެ ތިމަންނަގެ މި ހިއްސާއަކީ ކޮބާތޯ؟ އެ ސުވާލުގެ ޖަވާބު ހޯދާލަން ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް މީ. ހަމަ މި ވާހަކައިގަ ދަންނަވާލަން ބޭނުންވޭ އިނގޭތޯ، ބައެއް ހާލަތްތަކުގަ އަޅުމެން ކުޅެދޭ މީހުން ނުކުޅެދޭ ހާލަތަށް ވެސް އެބަ އާދޭ. އެހެން މި ދަންނަވަނީ ދައްކާ ވާހަކައެއް ނޫން، އަޅުމެންނަށް ކުރެވޭ ކަންތައްތަކުގެ ސަބަބުން. ބައެއް ފަހަރު އަޅުމެންނަށް ބޭއިޚްތިޔާރުގަ ނަމަވެސް ބުނެލެވޭ ބަހަކުން އެއްކަލަ ކުއްޖާގެ އިހުސާސާ އެބަ ކުޅެލެވޭ. ބޭއިޙްތިރާމް އަދާ ކުރެވޭ އެބަ. މި އަޅުމެންނަށް ނޭގި ނަމަވެސް ކޮށްލެވޭ ކަމެއްގެ ސަބަބުން އެއްކަލަ ކުއްޖާ ކުރެވޭ އިހުސާސް އަޅުމެން ހިތަށް ގެންނަން ވެސް އުނދަގޫ އިނގޭތޯ. ބައެއްފަހަރު މިފަދަ ފަރާތްތައް މުޖްތަމަޢުގަ މިހެން އުޅޭއިރު، އަނެކާގެ ފަރާތުން އެ އިވޭ އަޑުތަކާ ފެންނަ މަންޒަރުތަކުން އެކުދިންގެ ހިތް ފަޅައިގެންދާ ކަހަލަ ކަންތައްތައް އެބަހުރި. އެހެންވީމަ މިކަމަކީ އަޅުމެންގެ މި ދިވެހި މުޖްތަމަޢުގަ އޮންނަން ވާނެ ކަމެއް ކަމަށް އަޅުމެން ގަބޫލެއް ނުކުރަން. މިކަމަށް އަޅުމެންނަށް ނޭގިނަމަވެސް މިކުރެވޭ ކަންތައްތަކަކީ ހޭލުންތެރި ކުރުވައިފި ކަމަށް ވަންޏާ މި ދިވެހި މުޖްތަމަޢު މި ފިލުވާލެވޭނެ ކަންތައްތަކެއް. އެއީ އަޅުމެންނަކީ އެއްބައިވަންތަ އެކުލުންތެރި ބައެއް. އަޅުމެންނަކީ މި ދިވެހި މުޖްތަމަޢަކީ އެ މަތީގަ ދެމިއޮތް މުޖްތަމަޢެއް. އެހެންވީމަ މި މުޖްތަމަޢު ތެރޭގަ މި އާލާވަމުން އަންނަ ކަންތައްތަކުގެ ތެރޭގަ މިކަހަލަ ނޭއްގާނި ކަންތައްތަކަކީ މީ އަޅުމެން ހޭލުންތެރި ކޮށްގެން ހައްލު ކުރެވޭނެ ކަންތައްތައް ކަމަށް އަޅުމެން ދެކޭތީވެ އަޅުމެން މި ނިކުތީ މިކަމުގަ. އިނގޭތަ؟ އެހެންވީމަ މީކީ އަޅުމެން ގަބޫލު ކުރަނީ އަޅުމެން އެކަނި ނިކުތް ނިކުތުމެއް ނޫނޭ. ހުރިހާ އެންމެން ވެސް މީގަ ނިކުމެ މިތިބީ މި މަގްސަދު ހާސިލް ކުރުމަށްޓަކައި. އެއީ ވީލްޗެއާ އެސޯސިއޭޝަން ކަމުގަ ވިޔަސް، އެއީ އޯޓިޒަމް އެސޯސިއޭޝަން ކަމުގަ ވިޔަސް، އެއީ ބްލައިންޑް އެސޯސިއޭޝަން ކަމުގަ ވިޔަސް. ވަކިން ޚާއްޞަކޮށް އެޗްޑީސީ މިކަމުގަ ހަރަކާތްތެރިވާ ވުން މީ އެބޭފުޅުން އެ ކޮމިއުނިޓީއާ ދޭތެރޭ ދެކޭ ދެކުން ހާމަވެގެން ދިޔަ ކަމެއް. އަޅުމެންނަށް މި ވަރަށް ގިނަ އެހެންތަ ވަގުތު؟ އިވެންޓް ކޮން ދުވަހަކުތަ މިއޮތީ؟ 26، މި މަހު 26ގަ މި އަންނަ ހޮނިހިރު ދުވަސް އެއީ. މިހާރު އެހެންވީމަ އެންމެ ފަހުގެ ތައްޔާރީތައް ދެއްތޯ ތިބޭފުޅުން ވަމުންދާނެ. މި ދެން އެތަނަށް މި ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ބައިވެރިވާ ބޭފުޅުން އާންމު ގޮތެއްގަ ދެން އަޅުމެންނަށް ފެނޭ މި ކަހަލަ ހަރަކާތްތަކުގެ ތެރެއިން މި ލަކީ ޑްރޯޔާ އިނާމާ މި ކަހަލަ ވަރަށް ގިނަ ކަންކަން އެބަ އޮވޭ. ތި ބޭފުޅުންގެ މި އިވެންޓްގެ ތެރެއިން އެކަހަލަ އެއްވެސް ކަމެއް އޮންނާނެތޯ؟ މިހާރު ސަޕްރައިޒް ހާމަކޮށްލަން ދެއްތޯ މި ޖެހެނީ. އަޅުމެންނަށް އޯކޭ މަތި މަތި ކޮންމެސް ވަރަކަށް މެންޝަން ކޮށްލީމަ އަޅުމެން މި ސީދާ މި ބޮޑެތި ސަޕްރައިޒް ހުރިކަމަށް ވެއްޖެ ހަމަ ސަޕްރައިޒްގެ ގޮތުގަ ބާއްވަން. ނުދެންނެވިޔަސް މައްސަލައެއް ނެތް ދެއްތޯ؟ އިނާމެއް ދަންނަވާފި އަޅުމެން އެންމެން ވެސް އެތަނަށް ހަމަ ދާނެ. ދާނެ. އެހެންވީމަ އަޅުމެން ދާން ވާނެ. އެ މާނައަކީ އިނާމު ލިބޭނެ. އިނާމެއް ލިބޭނެ ކޮންމެސް އިނާމެއް. އިނގޭތޯ؟ ލަކީ ޑްރޯއެއް ގޮތުގައި ހަމަ އެބަހުރި، މި ދެން ސަޕްރައިޒެއް ގޮތުގަ އަޅުމެން މި ބާއްވާފަ އޮތީ. އެ ލަކީ ޑްރޯއިން އަޅުމެން މި އެސިސްޓެޑް ލިވިން ފަރާތުން މި ލަކީ ޑްރޯއެއް ގެންދާނެ. އެ ލަކީ ޑްރޯގަ ހަމަ ރަނގަޅު އިނާމެއް ލިބިވަޑައިގަންނަވާނެ. އެ އިނާމު އަޅުގަނޑަށް ހީވަނީ އަދި އިހަށް ސަޕްރައިޒެއް ގޮތުގަ ބާއްވަން. އެގޮތަށް ބޭއްވުން އެންމެ ބުއްދިވެރި. އޭރު އިނާމަކީ ކޮބާތޯ ބަލަން ވެސް އޭރު ޝައުގުވެރިކަމާއެކު އެތަނަށް ޒިޔާރަތް ކުރާނެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ މިހާރު މި މުޖްތަމަޢަށް ބަލާއިރު މި ތެރޭގަ ހޭލުންތެރިން މި ކަންކަމަށް މި ދޯހުޅުވެފަ ތިބި ފަރާތްތައް ވެސް މަދެއް ނޫނޭ. ހަމަ މިކަހަލަ ކަންތައްތަކުގަ ބައިވެރިވާން ބޭނުންވެގެން ހަމަ މި ބައިވެރިވާން އެތަނުގަ މި ޒިޔާރަތް ކުރާނެ ފަރާތްތައް ވެސް ތިއްބަވާނެ. ދެން ކުރީގަ ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން ތެރޭގަ މުޖްތަމަޢު ތެރޭގަ އެބަހުރި ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ގުޅިގެން ކުރެވޭ މަސައްކަތުގަ މި ބަދަލު ކުރެވިދާނެ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް އޭގެ ތަފާތު ދެއްކިދާނެ ކަންތައްތަކެއް ތި ފާހަގަކުރެއްވީ. ދެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހަމަ ކުރިއަށް އޮތް ދުވަސްތަކުގައި ވެސް މި ހުޅުމާލެއަކީ ވެސް މި ހުޅުމާލެއަކީ ހާއްސަ ގޮތެއްގަ މިހާރު ދެން ތަރައްގީ ކުރަމުން އަންނަ ތަނެއްވީމަ އެންމެ ބޮޑަށް ފުރުސަތު އޮތް އެއްތަނަކަށް ވެސް ވާނީ ހުޅުމާލެ. އެހެންތޯ ހަމަ މިއަށްވުރެ ވެސް މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ފަހި މާހައުލަކަށް އިތުރަށް ހަމަ ފުރިހަމަ ވެގެން ދިޔުން. އެއާއެކުގަ މުޅި މުޖްތަމަޢުގަ ބަދަހި މުޖްތަމަޢެއްގެ ގޮތުގަ ފެނިގެން ދިޔުން. އިނގޭތޯ އެބައޮތްތޯ އިތުރަށް މި ތިބޭފުޅުން މި އިވެންޓާ ގުޅޭ ގޮތުން ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލައްވާނެ އިތުރު ކަމެއް؟ ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ޝަރީފް ވެސް ފާހަގަކުރެއްވި ގޮތަށް މި މުޅި އިވެންޓު ރޭވިފަ މިއޮތީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހިތްހަމަޖެހޭ އުފާވެރި ވަގުތެއް ހޭދަކޮށްދިނުމަށްޓަކާ އަދި އެއާ އެކީގަ މި ބޭފުޅުންނަށް އަޅުގަނޑުމެން ފޯރުކޮށްދޭންޖެހޭ ކަންތައްތަކާ އަޅުގަނޑުމެންގެ ފަރާތުން އެ ބޭފުޅުންނަށް ދޭންޖެހޭ ސަޕޯޓްތަކާ އަޅުގަނޑުމެން އެ ފަރާތްތައް ބައިވެރިކުރުމަށް އަޅުގަނޑުމެން ގެންގުޅެންޖެހޭ ވިސްނުންތަކާ ހިޔާލުތަކާ މިކަންކަމާ ގުޅޭ ހޭލުންތެރިކަން އަޅުގަނޑުމެން އެބަޖެހޭ ފޯރުކޮށްދޭން. އެ ފޯރުކޮށްދިނުމަށްޓަކާ އެ ދުވަސް އަޅުގަނޑުމެން ފާހަގަކުރަނީ. މި އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން އެކީގަ އެ މުޖްތަމަޢެއްގެ ގޮތުގަ އުޅޭއިރުގަ މިފަދަ ފަރާތްތަކަށް އެހީތެރިވުމުގެ ގޮތުން އަދި އެފަދަ ފަރާތްތަކަށް ހިތްވަރު ދިނުމުގެ ގޮތުން ވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ބައިވަރު ކަންކަން އެބަހުރި. ދެން އެފަދަ ފަރާތްތަކަށް މި ދަތިވާ ގޮތަށް ކަމެއް ނުކުރުން އެއީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އިސްކަން ދީގެން ބަލަންޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެންނަށް މަދުމަދުން ނަމަވެސް އެބަ ފާހަގަކުރެވޭ، އަޅުގަނޑުމެން ހިތާމަކުރާ ކަމެއް. މިފަދަ ފަރާތްތަކަށް މިސާލަކަށް ވީލްޗެއާ އެކްސެސިބަލް އޭރިއާއެއް، މި ވީލްޗެއާއިން ދަތުރުކުރެވޭ ގޮތަށް އޮންނަ، މިސާލަކަށް ޕޭމަންޓަށް އެރޭ ގޮތަށް އޮންނަ ތަނުގަ މި ކާރެއް ނޫނީ ސައިކަލެއް ޕާކު ކުރުމުގެ ސަބަބުން އެބޭފުޅުންނަށް އެ ތަން ބޭނުން ނުކުރެވޭ ހާލަތަށް ދިޔުން ވަރަށް ދެރަ ކަމެއް އިނގޭތޯ. ދެން ހަމަ އެގޮތަށް މިފަދަ ފަރާތްތަކަށް ހާއްސަކޮށްފަ ހުންނަ ބައެއް ކަހަލަ ހިދުމަތްތަކަށް އެކްސެސް ނުވެވޭ ގޮތަށް އާންމު އަޅުގަނޑުމެން މި އުޅޭ ފަރާތްތަކުން ކަންކަން ކޮށްފަ ހުންނަ ހުރުން. މި އެއީ އަޅުގަނޑުމެން ދެން ގަސްތުގަ އެކަން ކުރަނީއެކޭ ނޫން އަޅުގަނޑު މި ދަންނަވާނީ. އަޅުގަނޑުމެންނަށް ނޭނގުމެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އިޚްތިޔާރުން ބޭރުގަ އެކަން ކޮށްލެވެނީ. މިސާލަކަށް އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ތަނަކަށް ވަދެލާފަ ނުކުންނަން މި ނުކުޅެދޭ ފަރާތްތަކަށް ހާއްސަކޮށްފަ ހުންނަ ޕާކިންއެއްގަ އަޅުގަނޑުމެންގެ ސައިކަލް ނުވަތަ ކާރު ޕާކް ކޮށްލަނީ. އެކަމަކު މިހެން ހެއްދެވުމުގެ ސަބަބުން ހަމަ އެވަގުތު ވެސް އެ ދަތިކަން އެ ބޭފުޅުންނަށް އަތުވެދާނެ. އެހެންވީމަ އެކަންކަން އަޅުގަނޑުމެން ހިނގާށޭ އެންމެން އެކީގަ ރަނގަޅުކޮށްލަމާ. މިހެން ހުރި ކަންކަން. މިފަދަ ކަންކަމަށް އަޅުގަނޑުމެން އެބަޖެހޭ އެންމެން ހޭލުންތެރި ވާން. އަޅުގަނޑުމެން ހޭލުންތެރި ކުރަން ވެސް އެބަޖެހޭ. އެކަމަށްޓަކާ ޕޮލިސް އެ މަސައްކަތް ކުރައްވަނީ. އަޅުގަނޑުމެން ވެސް އެ ބޭފުޅުންނާ ގުޅިގެން މަސައްކަތް ކުރަނީ. އަޅުގަނޑު އެދެން ތި ބޭފުޅުން މީޑިއާގެ ފަރާތުން ވެސް އެކަން ހަމަ މިގޮތަށް ކޮށްދިނުމަށް. ދެން މި ދުވަހުގެ ހަރަކާތުގަ ބައިވެރިވާން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ތަރުހީބު ދެން ހުރިހާ ފަރާތްތަކަށް ވެސް. ދެން ހާއްސަ ގޮތެއްގަ މިފަދަ ފަރާތްތައް، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް މި ޝާމިލްވާ އާއިލާތަކުން ހަމަ އެބޭފުޅުން ގޮވައިގެން ވަޑައި މިކަމުގަ މި ހަރަކާތުގަ ބައިވެރިވެ، އެފަދަ ފަރާތްތަކަށް ހަރަކާތްތެރިވެ އުޅެލެވޭނެ އުފާވެރި މާހައުލެއް އަޅުގަނޑުމެން މި ފޯރުކޮށްދިނުމަށް މި ކުރާ މަސައްކަތުގަ ބައިވެރިވެލައްވާށޭ ހުރިހާ ބޭފުޅުން ވެސް. ވީހާ ގިނަ ބަޔަކު ބައިވެރިވުން އަޅުގަނޑުމެން އެދޭ ކަމަށް. ދެން ހުޅުމާލޭގެ މި ހަރަކާތް އޮތްކަމުގަ ވިޔަސް، މާލެއިން ވެސް، މާލޭގަ ދިރިއުޅޭ ފަރާތްތަކަށް ވެސް ހަމަ މި ފުރުސަތު ވަރަށް ފަސޭހަކޮށް މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން އެދެން ހަމަ ވީހާ ގިނަ ބަޔަކު މި ހަރަކާތުގަ ބައިވެރިވުން. މި ހަމަ ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ އެ ވާހަކައިގަ ހަމަ އެއްބައެއް ހަނދާންކޮށްލަ ދެއްވަން ބޭނުންވަނީ. މީ ހަމަ ހުޅުވާލެވިފައި ދައުވަތެއް މިއޮތީ. އިނގޭތޯ؟ ވަކި މީހަކު ބައިވެރި ކުރަން އެހެން ހުރިހާ އެންމެން ބައިވެރިވާންވީ. މީގަ މާލެ، ހުޅުމާލެ، ވިލިމާލެ ހުރިހާ އެންމެން ބައިވެރިވެލަންވީ. އެއާ އެކުގަ މި ނިންމާލުމުގެ ކުރިން މި ވާހަކަ ދަންނަވާލަން ބޭނުންވީ. މި ހަރަކާތުގެ ތެރެއިން އަޅުމެންނަށް ބައެއް ފަހަރު އެބަހުރި އެއްކަލަ ވާންވީ ގޮތް ނޭނގެ، ހަދަންވީ ގޮތް ނޭނގެ. އެކަމަކު އަޅުމެންނަށް ހަމަ އެކި އިދާރާތަކުގަ މިކަންކަން ތަރުތީބު ކުރެވި، މިހެން ހުރި ކަންތައްތައް އެބަހުރި. އާއިލާތަކަށް މިކަންކަން އެންމެ ރަނގަޅަށް އޮޅުން ނުފިލާ ހުރި ކަންތައްތައް ވެސް އެބަހުރި. މި ހަރަކާތުގެ ތެރެއިން މިކަންކަން އޮޅުން ފިލުވާލެވޭނެ، މިކަންކަމަށް އޮތީ ކޮން މަގުތަކެއްކަން، ކޮން ފުރުސަތުތަކެއްކަން އޮތީ އެނގިގެންދާނެ. އެހެންމަ މި ހަރަކާތުގަ މިދެންނެވި ފަރާތްތައް ވެސް، އާއިލާ ވެސް މީގެ ބައިވެރިވެ މި މައުލޫމާތު ހޯދާލުން އެއީ ހަމަ ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމުގަ އަޅުމެން ގަބޫލު ކުރާތީ އެ ވާހަކަ ވެސް ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމް ވަޑައިގެން ތި ހިއްސާކޮށްދޭ މައުލޫމާތު ކޮޅަށްޓަކާ. ދެން އުއްމީދު ކުރަނީ މި އިވެންޓަކީ ނަތީޖާ އެއަށް ވާސިލްވާން ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތުގަ ހަމަ އޭގަ ކާމިޔާބު އެހެންތަ ހާސިލް ކުރެވޭނެ ނެރެދެވޭނެ، ނަތީޖާ ނެރެދެވޭނެ. ނަތީޖާ ހަމަ ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތުގެ ނަތީޖާ ނެރެދެވޭނެ އާންމު ރައްޔިތުން މީގަ ބައިވެރިވެގެން ދާނެ. އެއާ ހަމަ ވާސިލްވުމުގެ މި މަގު ކޮށިގެން ދާނެ މި އިވެންޓަކަށް ވާނެ ކަމަށް އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަނީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ.